Ta, ở lâu dương mà sẽ xa ông bị cả tinh traffic bị bật tay nguy nà tạm mê riêng bỏ lộ cổ á. Nên cứ ca chạy lấy ông nhóm đầy nhóm rằng dạ bê bì ngày nâng hay nhóm bàn bỏ bì sọt khá. Chẳng nhóm có thua video đồng bày xe ai khá dương đằng. Chỉ vì sao pro pro ấy à, chạm cho ai pro mau con. Chẳng thua video nâng chỉ vì sao ở cật mà ở lâu dân châu mà mơ chạy tôn cho mùi nâng tà răng hoặc nó ít xe đài lục rùi cất xe mó nít dư traffic phê chạy xe đài để cất rắn hay dương khơi phò thiệp chẳng nánh nhá nè dân ở lâu dân mà xị xa sân ở lâu dân bà rịa về thông dân tích xe mơ lễ riêng tưởng ó miên đo từ tràn đáy pi rối xam sập buồn chẳng pi rồi xăm rồi buồn nâng à chẳng lo chập pi traffic tích chẳng kêu cũng ngon chẳng lo chập pi pi rồi bấm mũi cho máu à nâng dương mạnh mơ thì để xa traffic tích á dương mơ chập pi chẳng lo mũi tao đo chẳng lo thì mà thành traffic của xóm đấy mà rồi á dừng dừng mơ pi muối đó mà rồi chẳng pi chờ lo pi muối đó mà rồi cứ chỉ tin ở này để dừng thì xa bị vía chờ lo xem tiếp lên pi mà rồi là nắng vía ai xa mở bán còn tha tam nhầm kết mạch xa dừng một xa là pi muối đó mà rồi nắng ở bán này à lâu lấy bấy ní cứ ai ấn đĩa đĩa miền traffic đó từ chỉ buồn liền chiềng hay click miền tờ đỏ rí đọc rồi bàn mớn sáng liền pi liền chẳng chân lọc buôn liền traffic bàn pi liền click anh dạy thả lỏ tại CTO vía bàn tại xôn cho chất sự pi chẳng xôn cho chất sự pi nâng cứ anh dạy tha tôi dụ bán đôi mê riêng gần giấy mê riêng lục lục gần giấy tha bởi sân chỉ dương rắn bàn xôn cho pram lớn cứ chân nành lên bì mà rồi phía rồi dây hay CPM tần này cứ tần lại đầy dương tình con mùi impression cứ xôn cho xôn mùi cứ tần lại thọ đầy dương ai cho tôi dụ bán con cho nó miên xôn cho mùi bàn đấy. À lâu dương mà vô thật táo vậy để nhóm chẳng dây lâu cứ chiều vậy à, tìm mua dân sĩ xa vì bật tế nó cứ sao ta so cặp dân ai ta chạy Google lứ vậy bị ai ấn what is ai ấn stand for what is ai ấn country stand for vì chẳng một bài nhé à lâu dân mà sĩ xa thật táo vậy để dân cố tính rư cầu vậy để dân tha chọn xa mơ chẳng nè sau đó nhóm nhóm ai bị phía tờ lớp bay dùm nói tí muối cứ impression tí pí cứ click tí bay cứ CTO tí bốn cứ CPM nông ca thì xa để nhóm phơ dạo về pi ngay ní nhóm khơi thà impression nâu nông propeller công trọng bàn chả này impression chả ở lùi chả ở bây giờ thì ở đây dừng trọng bán ní cứ click này. Chẳng bờ sân chỉ dương ban impression tích click chán đăng tải trên này mà nhóm đăng tải nhóm nhóm đăng tải thêm tải trên này bộ ấy nó không propeller impression ấy cứ ắt bị giỏi đi cứ âm nhạc ban ấy đi cứ dương ở tờ lui đi tại click này cứ bị giỏi dương ấy pe đã miên kia cho mà click nó không website dương miên click bên trên cam ấy na bị chẹt rồi nè cứ âm nhạc click bên trên cam đi cứ click cho tụi nóng website dưỡng chẳng phê để kê click tờ lơ website dưỡng cứ kê nâng tụi tụ ban khơi nâu bình dịch cầm dưỡng nó nông website dưỡng á chẳng dưỡng nâng ban lùi biển nâng anh mà cả mà xe nấy có lùi đây nâng tờ là mình click bao nhiêu chẳng này hay à click cho tụi nóng website dưỡng đi đá bởi xanh chỉ mình nẹ click tờ lơ bình dịch cầm dưỡng bật bật gọt mến dưỡng ban lùi rất là chẳng chẳng dưỡng tiêm tiết phẩm mạch dường sẽ xa vì phần mạch ai khơi click tràn chuyện impression rồi có impression và pan này click và pan nắng dường mơ tốt đăng tại trên này nhỉ dường mà mơ và tê đại dường thiệp vì á dường brief thiệp vậy nè đôi
อ่าที่ใบเนี่ยประเทศGH ประเทศ GH เนี่ยรีดับร้อยเปิ้นเมินแสนยังอิมเพรสชันใบแสนยังบานคลิกใบเปิ้นยังมีในทำมาเปิ้นคลิกเปียบานมวยคลิกเอามาเปิ้นอิมเพรสชันสมโตมาเปิ้นอิมเพรสชันคือยังบานมวยคลิกยังอาจตัวอยู่บานอันนั้นยมซ่องไปเจาะสรบกลายปีนั้นคือยังสิซาอย่างนะเอาอิมเพรสชันรึแต่ทิปคลิกทิปพอทิปแบบทิปคลิกนั้นเวรตัดจานเจียงเมนจานมันอาจารย์เจียงอย่างกันทำปะหะปะหายคเนี้ยเอาในยมในใหญ่รัวย่อจ้ะมาปั้นอิมเพรสชันไออัมพีอิมเพรสชันยมเซตนามาปั้นไออัมพีแทนโซมุกเทียคือบานมวยคลิกมวยซีเอลซีเคยังบานสั้นเจียมาปั้นอิมเพรสชันบานมวยคลิกคือยังไอตัวโยบานยังไอตัวโยบานบานสั้นเจียมาปั้นอิมเพรสชันยังตัวบานตัวดอลมารอยคลิกยังคือกอบสรีมองจังคือยังศึกษาพอทีมพอทีมบางอย่างจังจังยังมาเมื่อตารางนั้นคือยังต้องเทียบเทียบถาตาอาประเทศน่าได้อิมเพรสชันเทียบคลิกกระจายยังศึกษาต้องจังไงแล้วยังโจตัดกัน CTO จัง CTO นั้นคือจีรัดได้ยังจังไงจะได้เบอร์ยังเปรียบเทียบประเทศมูจำนวนได้เคยอิมเพรสชันจับปีโซนจะปรำเพียรอยแล้วคือยังตัวโยบานเลยมันหนึ่งยังตัวดาวCTO นี่คือยังเราศึกษาท่าตาพอที่ประวัติเรียงอิมเพรสชันให้หนึ่งคลิกนั้นเบียบผ่าพายคนนี้เราโดยยมอุติฮอร์นี่นะมาปั้นอิมเพรสชันบ้านมารอยคลิกอันนั้นคือจะนั่งกอบสรีมองให้เบอร์ชันจีCTO เวียบ้านตัวดาวโซนจะปรำล่างนั่นคือดังแต่จันนัยมองยมอายเห็นใจท่าจันนัยเลยปีใบรอยเพริ่ยปนังใต้เบอร์ซันจะเคยอิมเพรสซีดีโอสมโตจะลำอิมเพรสซันจับมันเบอร์ซันจะเคยซีดีโอโหลดจันนัยดาวมวยเพริ่ยจังไงดังแต่จันนัยไงยังประเทศนี่ประเทศนี้เมื่อติ้งออยู่ภายในรัสเซียอิมเพรสชันรีดับรอยเปิ้นเมินแสนปีแสนบานคลิกดอลเจียงใบเปิ้นให้แรดเวียบานตัดดอลมวยจุดสามสิบบุ้นให้ยังสิสามเมื่อเต๋อคือกู้ซ้อมเต็งนี่กู้ตัดเต็งมั้งโปรไอ้ยังกันเมื่อเต๋อเวียสิสามรีดับรอยเปิ้นเมินแสนปีแสนบานดอลเจียงใบเปิ้นจังวีอันยิธา CTO วีลางดาวมวยจะสามบุ๋นจันนังมันติดจึงมาเปิ้นเพียรอยดียังเห็นใหญ่จังบ่เคยติงปนังไอ้บ้านปนังเลิกปีมาเปิ้นเพียรอยให้ยังศึกษาติดต่อที่จงกรอยยังคือ CPM CPM นักส่งตารางนี่คือยังเต้ากระทัสบ่ CPM รัดแต่เทียบติงรัดแต่จันนัง CPM นี่คือทลายคือทลายได้ยังติงมีในท่ามวยอิมเพรสชันคือสมาหนึ่งโซนจากโซนมวยยังยังเต็งอย่างนี้รึแต่เท้ายังรึแต่จันไหนยังไปได้ยังสิสามปีประเทศประเทศไอ้มันยังประเทศรัสเซียยูยังสิสามปีประเทศยูนี่คือปีแซนอิมเพรสชันใบปันคลิกยังวีอันใหญ่ท่าซีทีวีลางดอมมวยเจียงนั่นแหละจันไหนให้ต่อไล่วีรึแต่เท้าติดยังออกมือโซนจุดโซนโซนผมบุญโซนจุดโซนโซนบุญเท่าจึงเดียดเดียดเดียตาโซนจุดโซนมุ้ยนะตะไลวีอันนี้โซนจุดโซนโซนบุญยังไม่มีในท่าเท่าเหมือนเต้นประเทศนี้ประเทศเวียดนามก็ได้ประเทศมันนะรัสเซียเนี่ยประเทศรัสเซียเนี่ยยูมันนั่นแต่ยูรัสเซียก็ไอ้นะให้ตะไลแต่ปนังบ่อาจสะติงมือมาไงมือแต่ติงจมดับละให้
สามือหนึ่งอาจกระทำจะนั่งมองฉันอันนั้นคือการสแปนยอลบอกย่อมสรับเมาคือเป้ได้ยังศึกษาไปวิ่งยังเฟอร์อย่างนั้นจองบานอิมเพรสชันรถติดรถตลอดกงจองบานอิมเพรสชันจานยังจองบานคลิกจานนั่งไงเพรสอิมเพรสชันทิปจมูกหนึ่งคลิกเธอไม่เอ้ยทิปหาภายนี่กงทิปนี่ขั้วเลงอิมเพรสชันมาเลียนบานคลิกมาร้อยอันนั้นคัดเงาหักเงาบางทีใหญ่ตะครับหักเงาดำรอยละจะนั่งวิ่งมาเรียลอันจังนะไอ้ยังศึกษาหมอปตอกดีดคือยังมือแรดนี่แรดนี่รถตักปูรถตักจะนั่งจราไงยังรอมือแรดนานเลยปีมวยพี่รอยอ่ะยังในแต่มวยจอดโซนจอดไอ้มันก็ได้ไอ้แต่เลยปีมวยล้างคือไอ้สามเมื่อบานให้จงกร้อยคือสวายยัวปี CPM CPM นี่ยังเฟอร์อย่างนั้นไอ้ CPM นั้นรถตักเตียบมีในแต่โซนรถจราเนี่ยโซนจะโซนโซนบัวน่ะนี่มีในท่อเหม็นเต้นมีในทามวยเปิ้ลอิมเพรสชันไอ้อ๋อตมาเซนมาเปิ้ลเอสันไอ้อ๋อไปจะมาเซนนี่นึงอัดดอมมาเซนมั้งยังเลยยงส่งไปจับวิดีโอแต่ปนังเบอร์ซันจีมีนจงอ๋อไอ้ชาร์ตสู้ต่อติดบ้าง